테이블에 준비된 절단목 두 개가 있습니다. 왼쪽 것이 벚나무고 오른쪽 것이 참나무예요. 이 두 개는 2023년 올해 2월 10일 날 생나무를 잘라서 이 표면의 함수율과 무게를 측정을 한 겁니다. 지금 23년 9월 14일이에요. 7개월하고 며칠이 더 지났는데 질량이 얼만큼 감소됐는지를 측정을 해볼 겁니다. 그 질량 차이가 곧 뭐냐면 수증기로 증발된 물의 양입니다. 여러분 깜짝 놀라실 거예요. 자, 우선 이것이 당시의 무게는 2월 11일 날 무게가 얼마였었냐면 이쪽에 써 있군요. 보시다시피 3.5kg이었어요. 이것이 지금 오늘 측정한 무게가 얼마냐면 2360g, 2.36kg입니다. 그럼 얼마만큼 감소가 됐어요? 1140g, 1.14kg 감소가 됐습니다. 즉 32.5% 감소가 됐어요. 그 다음에 벚나무는 2월 11일 날 무게가 2.7kg이었습니다. 그런데 지금 오늘 9월 14일 날 1.89kg이에요. 얼마큼 감소됐어요? 810g 감소됐습니다. 2월 10일 때 무게보다 30% 질량이 감소됐어요. 그 양이 얼만큼인 줄 아십시오? 둘 다 대충 30% 정도 최초 무게보다 감소가 됐어요. 제가 보여드릴게요. 우선 참나무 감소된 게 1190g입니다. 이거 정확히 1190g입니다. 보세요. 피트병의 반이 넘어요. 이만큼 감소가 됐어요, 여러분. 이만큼. 깜짝 놀라시죠? 그 다음에 벚나무는 810g 감소가 됐는데 얼만큼이에요? 이만큼이에요. 처음에 얼마나 많은 물이 나무에 포함되어 있는지 여러분 가늠하실 수 있으세요? 자, 여러분. 벽난로용 연료로서 젖은 나무를 떼지 말라고 하는 이유가 여기에 있습니다. 매우 중요한 얘기인데, 만약에 젖은 나무를 떼면 뭐 어떻게든지 불을 붙여가지고선 떼게 되면 여기서 나오는 열기가 여기 있는 수증기를 증발시키는데 에너지를 다 쏟습니다. 그러면 열 효율이 떨어지는 거예요. 그 다음에 젖은 나무니까 당연히 수증기도 나오고 연기도 많이 발생되겠죠. 그러한 것들은 참나무가 연소하는 것을 방해를 합니다. 그러면 점점 더 화실의 온도가 떨어져서 아까 연소 3요소가 뭐라고 그랬죠? 가연성 물질, 산소, 그리고 발화점 이상의 온도라고 그랬는데 나무의 발화점 온도는 450도인데 화실의 온도가 450도보다 점점 떨어져요. 그러면 300도, 200도 점점 온도가 떨어지면 나중에 연소작용이 일어나지 않고 타던 나무에 불도 꺼지고 불씨에서 연기가 검은 연기가 나다가 나무가 다 타지 않고 그냥 나무반, 숯반 이렇게 시커먼 것이 화실 바닥에 놓여 있는 것을 볼 수가 있습니다. 그러한 것들은 젖은 나무를 떼서 그러니까 절대 여러분 댁에서는 젖은 나무를 떼지 마시기 바랍니다. 또 하나, 만약에 젖은 나무를 떼면 잘 안 타니까 여러분이 어떻게 해요? 화실의 문을 열고선 떼죠. 그러면 어떻게 돼요? 잘 안 타던 젖은 나무도 잘 탑니다. 왜? 바깥에서 산소가 많이 공급되니까 연소 조건이 좋아져서 타죠. 그런데 바깥에서 공기가 많이 들어갔다는 얘기는 화실에서 그 공기가, 데워진 공기가 연통을 통해서 도망갔다는 얘기예요. 여러분, 난로를 사용하는 방법 중에 제일 중요한 게 가연성 물질인 참나무를 잘 연소시키는 것과 또 하나가 뭐라고 그랬죠? 그때 연소된 열을 화실에 잘 가두어 두는 겁니다. 그런데 불문을 많이 열어놓으면 심지어 공기 공급 조절 밸브를 다 열어놔도 공기가 모자라서 문을 살짝 열어놓고 태우게 되면 공기가 많이 들어가서 그만큼 이 화실 안에 고여 있어야 될 열기도 다 빠져나갑니다. 그러면 연소 효율이 뚝 떨어지는 겁니다. 그럼 나무를 아무리 많이 사용해도 의미가 없습니다. 여러분 꼭 잘 건조된 나무를 사용하시기 바랍니다. 그리고 참고로 여기 보시면 이렇게
금이 가기 시작했죠. 네, 요거는 나무의 그 수분은 표피 혹은 세포와 세포 사이 공급 그리고 세포에 저장이 되는데 만약에 나무가 건조가 되어서 함수율이 30% 이하면 세포로부터 수분이 빠져나가기 시작합니다. 그러면 그때 나무에 변형이 오기 시작합니다. 그래서 나무에 금이 갔다라고 하면 함수율이 30% 이하로 떨어지기 시작하는 지점입니다. 그러나 나무 전체가 함수율이 30% 이하로 떨어졌다는 얘기는 아니고 금이 간 표면만 최소 30% 이하라는 거예요. 이 안에는 아직 금이 안 갔으니까 30% 이하라고 단정할 수는 없습니다. 네, 그렇게 되겠습니다. 그래서 나중에 제가 또 다른 영상으로다가 함수율을 정확하게 측정하는 방법을 올리도록 하겠습니다. 너무 많죠? 깜짝 놀랐습니다, 저는 이거를 올해 2월 10일 날 생나무를 자른 거니까 딱 1년 후인 2024년 2월 10일 날 이 무게를 다시 잴 거예요. 그리고 오늘은 내부의 정확한 함수율을 측정을 못 했는데 내년도 24년 2월 10일 날 도끼로 반을 쪼개자마자 내부에 함수율을 수분 측정기를 가지고 측정을 할 겁니다. 그때 함수율이 몇 %인지 아마 지금 여기는 뭐 한 20%에서 30% 정도의 수분이 아직 있지 않을까 싶어요. 네, 이상입니다.